Kula Gyanam, Kula Gyanam, of the destroyers of the family, ของพวกที่ทำลายครอบครัว Varna Sankara, of unwanted children, เด็กเด็กที่ไม่พึงปรารถนาWhich are causes, เป็นต้นเหตุ Utsajante, Utsajante, are devastating, ถูกทำลาย Jati Dharma, Jati Dharma, Community Project, Community โครงการสังคม Kula Dharma, Kula Dharma, Family Tradition.Application ประเพณีครอบครัวจ้าจ้าเช่นกันเช่นจ้าบัตตาจ้าบัตตาอิเชอร์โนนิรันดร Translation by the evil deed of those who destroy the family tradition and thus give rise to unwanted children.All kinds of community projects and family welfare activities are devastated. คำแปลจากการกระทำชั่วของผู้ที่ทำลายล้างประเพณีของครอบครัวจึงทำให้เด็กๆที่ไม่พึงปรารถนากำเนิดขึ้นโครงการเพื่อสังคมและกิจกรรมเพื่อความอยู่เย็นเป็นสุขของครอบครัวทั้งหมดก็ถูกทำลายลง Four orders of human society combined with family welfare activities as they are set forth by the institution of Sanatana Dharma or Vanashrama Dharma are designed to enable the human being to attain its ultimate salvation. Therefore, the breaking of thisSanatana Dharma tradition by irresponsible leaders of society brings about chaos in that society, and consequently, people forget the aim of life, Vishnu. Such leaders are called blind, and persons who follow such leaders are sure to be led into chaos.คำแปลโดยพระกรุณาธิคุณเจ้าศิลปโภคาโครงการเพื่อสังคมมนุษย์4ระดับบวกกับกิจกรรมเพื่อความอยู่เย็นเป็นสุขของครอบครัวดังที่ได้กำหนดไว้โดยสถาบันสนาตาดารมะหรือวานาชันดารมะได้ออกแบบไว้เพื่อให้มนุษย์สามารถได้รับความหลุดพ้นขั้นสูงสุดดังนั้นการฝึกฝนวัฒนธรรมของสนาตาดารมะโดยผู้นำที่ไม่รับผิดชอบในสังคมจะนำมาซึ่งปัญหาความวุ่นวายในสังคมและจะทำให้เราลืมจุดมุ่งหมายของชีวิตคือองค์วิชนุผู้นำเหล่านี้เรียกว่าผู้นำตาบอดผู้ที่ตามผู้นำตาบอดจะถูกนำไปสู่ความสับสนวุ่นวายแน่นอนOm Krishna Karuna Sindhu Dina Bandhu Jagat Pate Gopi Chakra Upekam Andara Dhamma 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 Dhamma
Vishnu Vaishnavo Namo Namah. Namo Vishnu Padaya Krishna Krishnaya Bhutale Srimate Bhagavati Vedanta Swami Dinanami. Namaste Saraswati Devi Gauravani Pracharine Nirvishesha Shunyavadi Vahyasarayi. Jaya Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Srinivasadi Gauravakarinda. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. So Arjuna is telling to Krishna why he does not want to fight. ในขณะนี้เนี่ย Arjuna ก็ได้บอกกฤษณะว่าทำไมถึงเขาไม่อยากจะสู้รบ He says, I'll fight.All of the older people will die in the battle. Arjuna ก็บอกกฤษณะว่าถ้าข้าสู้รบเนี่ยคนแก่ๆในครอบครัวก็จะตายหมด And when the older people are not there, then the younger people don't have anybody to guide them. ขณะที่ผู้คนผู้สูงอายุตายไปเนี่ยพวกเด็กเยาวชนเนี่ยก็จะไม่มีผู้นำที่ดี The young men will become irreligious.พวกเด็กวัยรุ่นหรือเด็กเล็กๆเนี่ยก็จะเป็นคนที่ไม่มีศาสนา They won't want to go to temple พวกเขาก็จะไม่อยากไปวัด They want to go to bar พวกเขาก็จะอยากไปบาร์ They want to go to movie พวกเขาก็อยากไปดูหนัง They want to waste their life พวกเขาก็จะอยากใช้ชีวิตสิ้นเปลือง But when the older people are there they will keep the temple come to templeขณะที่ถ้ามีพ่อแม่หรือว่ามีผู้สูงอายุเนี่ยเขาก็จะคอยบ่งชี้แนะว่าให้ไปวัดนะ The older people are gone Then the young people say Now I'm free Now I don't need to go to temple ถ้าไม่มีคนใหญ่คนโตหรือว่าไม่มีคนแก่ผู้เฒ่าเนี่ยเด็กๆก็คิดอ๋อตอนนี้ฉันฟรีแล้วไม่มีคนคอยดูแลค่ะ Now I can smoke and I can drink I can eat everything ข้าก็สามารถดื่มเหล้าดื่มเบียร์ได้ดูดบุหรี่ได้แล้วก็ทำอะไรก็ได้ที่ใจต้องการ And they're thinking this is free เขาก็คิดว่าเนี่ยคือฟรี But this is the path to go to hellแต่เนี่ยมันคือเส้นทางของการไปสู่นรก This is not to a better life, it's to the worst life นี่ก็จะทำให้เราเนี่ยไปอยู่ในชีวิตที่แย่ขึ้นแย่ลง So Arjuna is worried that if the young men become irreligious, the young women will follow the young men Arjuna เนี่ยตอนนี้ก็เขาก็สับสนมากแล้วเขาก็เหมือนกับว่าเครียดว่าถ้าสมมุติว่าไม่มีคนชี้นำที่ถูกต้องเนี่ยเด็กเยาวชนก็จะไปในทางที่ผิดแล้วผู้หญิงก็จะตามผู้ชายไปในทางที่ผิด And then the women will not be protected ผู้หญิงก็จะไม่ถูกปกป้อง And they will have babies no father will take care เขาก็จะมีเด็กที่ไม่มีพ่อแม่ไม่มีพ่อ And Arjuna is saying today that if the young if I fight then when the old people dieThey will stop to do all the good work, all the community projects will stop. Arjuna ก็บอกกฤษณะว่าข้าไม่อยากจะไปสู้รบเพราะว่าถ้าสมมุติว่ามีบุคคลอาวุโสเนี่ยหรือคนแก่เนี่ยตายไปเนี่ยบุคคลพวกเยาวชนหรือเด็กๆเนี่ยก็จะไม่ทำตามวัฒนธรรมหรือประเพณีที่สืบทอดกันมา Just like here in Taiwan, you have the Thai Nepali officialก็เหมือนในประเทศไทยเนี่ยเราก็จะมีสมาคมไทยเนปาลใช่ไหมครับเนปาลสมาคมไทยเนปาลเนี่ยก็จะช่วยคนเนปาลีในประเทศไทย But if the old people are not there the young people they won't bother ถ้าไม่มีสมาคมหรือไม่มีคนแก่คอยดูแลช่วยเหลือเนี่ยเด็กวัยรุ่นก็จะ
มั่วสุมมั่วไปหมด They will think I'm not Nepali anymore now I'm Thai พวกนั้นก็จะคิดว่าฉันไม่ได้เป็นคนเนปาลแล้วฉันคือคนไทยเกิดที่ประเทศไทย Then the community project would stop วัฒนธรรมที่สืบทอดกันมาก็จะถูกทำลายลง So Arjuna is worried that if the leader die then there's no people to die Arjuna ก็เนี่ยรู้สึกเครียดกังวลถ้าไม่มีผู้นำที่ถูกต้องเนี่ยวัฒนธรรมก็จะถูกทำลายลงแล้วก็จะเป็นชุมชนที่ไร้ศาสนา And if the leaders are blind then it will not be good of ถ้าผู้นำเนี่ยตาบอดหรือว่าผู้นำเนี่ยหลงผิดเนี่ยคนตาม follow ก็จะทำผิดไปด้วย Blind means they don't want to see the truthblind หรือว่าตาบอดเนี่ยไม่ได้หมายความว่าเขาว่าตาบอดแต่ว่าในที่เนี้ยที่บอกก็คือเขาไม่สามารถเห็นสัจธรรมที่ถูกต้องได้ like there's a bird called the owl ก็เหมือนนกอะที่เรียกว่านกคู่ the owl in the daytime they will close their eyes นกคู่เนี่ยเราก็รู้อยู่แล้วธรรมชาติของเขาคือตอนเช้าเขาจะมองไม่เห็นเขาก็จะปิดตาช่วงเช้า a bird of the night they open their eyes in the nightนกคู่ก็คือนกกลางคืนใช่ไหมเขาสามารถมองเห็นได้เฉพาะตอนกลางคืน So if another bird will say to the owl Oh the sun was so hot today The owl will say I never saw any ถ้าสมมุติมีนกตัวอื่นเนี่ยไปบอกนกคู่ว่าเฮ้ยโอ้โหวันนี้พระอาทิตย์ร้อนมากเลยนกคู่ก็จะบอกฉันไม่เคยเห็นพระอาทิตย์เลย Because he never opened his eyes so he never saw any sun เพราะนกคู่เนี่ยไม่เคยเปิดตาช่วงตอนเช้าเลยเขาก็เลยจะมองพระอาทิตย์ไม่เห็นไม่เคยเห็นพระอาทิตย์ So some people are like owls they never see the light they never see the truth บางคนเนี่ยก็จะเหมือนนกคู่นะเขาไม่สามารถเห็นแสงสว่างหรือว่าไม่เห็นสัจธรรมที่ถูกต้อง We try to teach we try to explain the truth but they cannot understand ขณะที่พวกเรากำลังสอนความถูกต้องความจริงอยู่เนี่ยพวกเขาก็จะหลับตาแล้วก็ทำเป็นไม่รู้ไม่ชี้ They just want to only eat and sleep and mate and defend พวกเขาเนี่ยก็จะทำเป็นไม่รู้ไม่ชี้เขาจะต้องการแค่กินนอนทำเพศสัมพันธ์หรือว่าปกป้องตัวเอง They never consider the purpose of lifeพวกเขาเนี่ยจะไม่ให้ความสำคัญของจุดมุ่งหมายของชีวิต So in the first word Prabhupada tells us the goal of life is to come to Lord Vishnu ในคำอธิบายโปรปัตก็ได้บอกว่าจุดมุ่งหมายสูงสุดเนี่ยก็คือไปหาองค์พระวิษณุ We are very fortunate to have a human body เราเนี่ยถือว่าโชคดีมากที่ได้ร่างกายมนุษย์Because we have a human body, we enjoy many benefits. ขณะที่เราได้ร่างกายมนุษย์เนี่ยเราสามารถได้พรหรือว่าได้สิ่งดีๆเนี่ยสามารถทำกิจกรรมดีๆได้ We have education and we have hospital. เราร่างกายมนุษย์เนี่ยเราได้ทั้งการศึกษามีโรงพยาบาลให้ And we have nice transportation.แล้วเราก็จะมีพาหนะเดินทางแบบสบายๆ human being has many things which are not there for the animal ร่างกายมนุษย์เนี่ยจะมีข้อดีมากกว่าร่างกายพวกสัตว์เพราะว่าพวกสัตว์เนี่ยก็จะไม่มีสิ่งของพวกนี้ให้สิ่งอำนวยความสะดวก has to have he has to take responsibility แต่ได้ร่างกายมนุษย์เนี่ยเราก็จะต้องมีจุดมุ่งหมายหรือว่ามีภาระที่จะต้องทำ just like in the government office ก็เหมือนใน government office รัฐบาลSo in the government office the man who is the big officer in the government he will get more salary and he will get nice house from the government he will get many facilities ก็เหมือนในรัฐบาลในออฟฟิศในรัฐบาลเนี่ยหัวหน้าใหญ่เนี่ยเขาก็จะได้สิ่งอำนวยความสะดวกมากกว่าคนอื่นได้เงินเดือนมากกว่าคนอื่นมีบ้านสวยๆให้จากรัฐบาลมีรถมีอะไรเงี้ยต่างๆ so he gets manyเขาเนี่ยก็จะได้ผลจากนั้นมากกว่าเดิม But he is
also got many responsibilities. แต่ว่าเขาก็จะต้องมีงานที่มากกว่าคนอื่น If his department is inefficient, or if the department is not properly maintained, then he will be in trouble. ในรัฐบาลเนี่ยถ้าโครงสร้างมันไม่ดีเนี่ยเขาก็จะมีปัญหา So the same way in the human life.We have the human body. We have many nice facilities. ในขณะเดียวกันเนี่ยเราเนี่ยได้ร่างมนุษย์แล้วเนี่ยเราก็มีสิ่งอำนวยความสะดวกมากมาย But if we don't use them properly, then they will be taken from us. แต่ว่าถ้าเราได้ร่างมนุษย์แล้วเนี่ยถ้าเราไม่ใช้มันให้ถูกต้องเนี่ยมันก็จะไม่มีประโยชน์ Now we have the human body, but next life you may not.ในขณะนี้ชาตินี้เนี่ยเราได้ร่างกายมนุษย์แล้วชาติหน้าเราอาจจะไม่ได้ร่างกายมนุษย์ Now you have a human body, you have two legs. Next life you may have four legs. ขณะที่ชาตินี้เนี่ยเรามีร่างมนุษย์เนี่ยเรามีขาสองข้างแต่ว่าชาติหน้าเราไม่รู้อาจจะมีสี่ขาก็ได้ If we live like an animal, next life we become animal. ถ้าเราใช้ชีวิตแบบสัตว์ชาติหน้าเราก็จะได้ร่างกายเป็นสัตว์You think it's very nice to be an animal body? ทุกคนคิดไหมว่าได้ร่างสัตว์เนี่ยมันเป็นร่างกายที่ดี So we should be very careful to use this human life properly. ในขณะที่เราได้ร่างกายมนุษย์เนี่ยเราจะต้องปฏิบัติหรือว่าใช้มันให้ถูกต้อง But some people are blind. They don't want to see. They don't want to see the truth. ขณะที่ได้ร่างกายมนุษย์เนี่ยบางคนก็ตาบอดไม่เขาไม่อยากรู้สัจธรรมที่แท้จริง They will say no no at the time of death everything is finished พวกคนตาบอดเนี่ยพวกนี้ก็จะคิดว่าถ้าตายไปแล้วทุกอย่างก็จะจบลง Yes the body is finished จริงๆแล้วร่างกายอ่ะใช่ร่างกายอ่ะจากไป But within the body is the eternal soul แต่ในร่างกายนั้นน่ะมีดวงวิญญาณอยู่ซึ่งไม่สามารถทำได้ So we give up one body and the soul goes and will take another body ขณะที่ดวงวิญญาณทิ้งร่างเนี่ยเขาก็จะไปรับร่างใหม่ And we're forced to enter into the other body แล้วเราเนี่ยโดยธรรมชาติเนี่ยเราก็จะต้องเปลี่ยนร่างอยู่แล้ว You may say no I don't want to be a dog เราอาจจะคิดว่าเอ้ยชาติหน้าเราไม่อยากเป็นหมาแต่ถ้าเราทำกิจกรรมหรือพฤติกรรมเหมือนหมาเนี่ยแน่นอนว่าชาติหน้าเราจะได้ร่างกายเป็นหมาถ้างั้นเนี่ยเราก็จะต้องคอยระมัดระวังในการใช้ร่างกายนี้ให้เป็นประโยชน์So Arjuna is saying that we don't want to stop the community project. Arjuna, who doesn't want to fight, because he doesn't want to destroy the culture that has continued on. We don't want to stop all the different welfare services which are provided. He doesn't want to destroy the structure that the big people have established. These are all good things in the society.สิ่งของประเพณีพวกนี้เป็นสิ่งที่ดี But if people become very materialistic, then they don't care about others. แต่ถ้าผู้นำหรือว่าผู้คนเนี่ยเขายึดติดกับวัตถุมากเกินไปเนี่ยสิ่งพวกนี้ประเพณีพวกนี้ก็จะไม่มีประโยชน์หรือว่าจะทำร้ายสังคมเอง People who do these things to make community projects and have welfare programs, they care about other people. They're kind and want to help other people. พวกที่ทำประเพณีหรือวัฒนธรรมอะไรพวกนี้จริงๆแล้วพวกเขาเนี่ยสนใจหรือว่าเขาต้องการดูแลชาวบ้านคนอื่นหรือว่ามนุษย์ด้วยกันซึ่งมันเป็นสิ่งที่ดี The same way the devotees they care about other people ในขณะเดียวกันเนี่ยสาวกอ่ะเราก็แคร์ดูแลคนอื่น We're trying to give Krishna consciousness เราพยายามจะให้กิสนาจิตสำนึกกับทุกคน When we are chanting Hare Krishna mantra we want to give the holy name ขณะที่เราสวดภาวนาฮาริคริชนาเนี่ยเราก็พยายามอยากจะให้ความสวดมนต์เนี่ยกับผู้อื่นด้วยเ
ราแจกจ่ายหนังสือเนี่ยเพื่อให้เขาอยากรู้เกี่ยวกับกิสนาจิตสำนึก This is our cheering This is our welfare program to benefit people นี่คือความรักที่เรามีให้กับคนอื่นนี่คือประเพณีของสาวก When we get the book then the seed of Krishna consciousness ขณะที่เราอ่านหรือเราดูหนังสืออยู่เนี่ยเราก็จะได้กิสนาจิตสำนึกเข้ามาในตัวเรามากขึ้นGive a book to someone, and after some time they may read it. ตอนที่เราแจกหนังสือเนี่ยเขาอาจจะไม่อ่านเลยแต่ว่าเดี๋ยวเขาก็จะกลับไปอ่านแล้วเขาก็จะได้ความรู้ของกิสนาจิตสำนึก The day people don't read much. เรารู้อยู่แล้วว่าขนาดเนี้ยช่วงนี้คนจะไม่ค่อยอ่านหนังสือมากIn Thai, Thailand, and Togo, they don't read very much. เราอยู่แล้วคนไทยไม่ชอบอ่านหนังสือIf you go to Russia or if you go to China, every home will have a library. ถ้าเราไปที่ประเทศรัสเซียหรือประเทศจีนเนี่ยทุกบ้านทุกหลังเนี่ยเขาก็จะมีห้องสมุด They'll have many books which they read. เขาก็จะอ่านหนังสือตลอดเวลาเขาจะมีหนังสือเยอะมาก But in Thailand, people only read the newspaper.ประเทศไทยเนี่ยเราก็รู้อยู่แล้วทุกคนอ่านแต่หนังสืออยู่ Nowadays they don't even read newspaper they just read their handphone แต่จริงๆแล้วตอนนี้คนก็จะไม่ค่อยอ่านหนังสือพิมพ์ละจะดูมือถือมากกว่า People don't take time to chant Hare Krishna Japa they just take time to read the book in their handphone คนเนี่ยก็จะไม่ค่อยอยากจะสวดมนต์เขาก็จะสนใจมือถือมากกว่าIf you ask them how many rounds did you chant this morning, they don't they feel ashamed. They don't know what was said. เราก็จะอาจจะถามคนนะว่าวันนี้เราสวดหรือว่าเธอเนี่ยสวดภาวนากี่รอบแล้วเขาก็จะอายไม่กล้าตอบเพราะว่าเขายังไม่ได้ยอมไปเลยไม่ได้สวด Did you look in your handphone this morning? Oh yes. ขนาดเดียวกันถ้าเราถามว่าวันนี้ดูมือถือยังอ๋อดูแล้วWe fall in love with our mobile phone. เราตกหลุมรักกับมือถือเรามากมาก Just like in Srimad Bhagavatam, there's a story of Jatvara. ในที่มาบอกทำเนี่ยก็จะมีสตอรี่หรือว่าจะมีนิทานเกี่ยวกับJatvara. And he was a king. He was Bharat Maharaj. เขาคือบารัตมหาราชเขาคือคิงหรือว่ากษัตริย์ And he gave up everything and he went to Himalayas. เขาเนี่ยทิ้งทุกอย่างแล้วเขาก็เดินทางไปหิมาลัย But when he was in the Himalayas, he got attached to a deer. ขณะที่เขาเดินทางไปหิมาลัยเนี่ยเขาอยู่หิมาลัยเนี่ยเขาก็มีการยึดติดกับกวาง And next life he had to become a deer. ขณะนั้นเนี่ยเขายึดติดกับกวางใช่ไหมครับชาติต่อไปเขาก็ได้ร่างกายเป็นกวางWe are not keeping attachment to the deer. เราเนี่ยไม่ควรจะยึดติดกับกวาง But we have other things. แต่เรามีสิ่งอย่างอื่นที่ต้องทำ Like your mobile phone. เรามีมือถือ We have to develop an attachment to Krishna. เราจะต้องปฏิบัติหรือว่าพัฒนาความยึดติดต่อ Krishna.If we don't become attached to Krishna, we will be attached to Maya. ถ้าเราไม่ยึดติดกับ Krishna, Maya จะมายึดติดเราหรือว่าเราจะกลายเป็นยึดติด Maya แทน And Maya will keep us in the material world. แล้ว Maya เนี่ยแข็งแรงมากเขาก็จะให้เราอยู่ในโลกวัตถุนี้ต่อไป Just like if you read Brihad Bhagavatamrita, there's a story in the Brihad Bhagavatamrita about Cowher Boy from Govardhan.ในเบียร์บอกว่าดิตาเนี่ยก็จะมีเรื่องราวเกี่ยวกับเด็กเลี้ยงวัวในวินดาวัน So he got a mantra from his guru and by the power of the mantra he could travel. ขณะที่เขาเลี้ยงวัวเนี่ยเขาก็ได้มนต์บทสวดมนต์จากพระอาจารย์ของเขาซึ่งบทมนต์นั้นน่ะสามารถทำให้เขาเดินทางไปไหนก็ได้He didn't just travel to Hohen to Pattaya. เขาไม่ได้แค่จะเดินทางจากกระบี่มาหัวหินหรือว่าหัวหินมาพัทยา He traveled the higher planet, the heavenly planet, the higher planet, Brahmaloka. เข
าไม่ได้แค่เดินทางระยะใกล้แต่เขาสามารถเดินทางไปสวรรค์หรือว่าไปบรมโลกได้ไเขาอยากไปหรือไม่เห็นที่จะรู้ก็ชวนเลยชวนโลกาสัพโลกาสัจโลกาเราสามารถไปหลายๆโลกได้And he went through the covenants of the universe. เขาสามารถเขาเนี่ยเดินทางไปถึงเปลือกโลกของจักรวาล มันก็จะมีระดับของแต่ละโลกเนี่ยคอยปกป้องไว้อยู่ First there's a layer of air. เขาก็จะมีเลเยอร์ของเอิร์ธหรือว่าดินก็จะมีน้ำ And then fire. ไฟThen air, ลม แล้วมีอากาศ So everywhere he went, each place, there was a goddess. And she said, stay here, don't go. เวลาเขาไปในโลกนึงเนี่ยก็จะมีทุกคนน่ะอยากให้เขาอยู่นั่นไม่อยากให้เขาไปไหน Just like when we go to Krabi, stay here. ก็เหมือนพวกเราเวลาไปกระบี่มาเนี่ยโอ้โหทุกคนก็ไม่อยากให้กลับอยากให้อยู่นี่ต่อ And they go to Mormon.ฝ่าโบโวินก็บอกว่าอยากให้อยู่ต่ออยู่นี่แหละอะไรเงี้ย ทุกที่เนี่ยก็อยากจะบอกให้เราอยู่นี่แหละอยู่นี่แหละ we don't want to stay here แต่ว่าเราอ่ะคนคิดว่าเราอ่ะไม่ควรอยากจะอยู่ที่นี่ในโลกวัตถุจุดมุ่งหมายของเราก็คืออยากจะออกจากโลกวัตถุเราเนี่ยก็อยากจะไปในโลกทิพย์ใช่ไหมครับ We want to go beyond the material energy เราอยากจะออกไปจากพลังงานวัตถุ But to go there we have to give up the material ถ้าเราจะอยากจะไปที่นั่นเนี่ยเราก็ควรจะไม่ยึดติดกับสิ่งของวัตถุIf you say, bro, I'll go there, but I want to bring my mobile phone. I want to think that we want to go there, but I want to bring my mobile phone. No, cannot work. ไม่ได้นะอย่างนั้น ติดกับมือถือ เราจะต้องปล่อยมันไป เราจะต้องทิ้งทุกอย่างในโลกวัตถุYou have to leave behind your home, your family, your friends. สุดท้ายแล้วเนี่ยเราก็จะต้องทิ้งบ้านทิ้งครอบครัวทิ้งเพื่อน But there are many old friends waiting in the spiritual world. แต่ในโลกทิพย์เนี่ยมีเพื่อนรอเราอยู่อีกมากมาย They're waiting for all of us to go there. พวกเขาเนี่ยกำลังรอให้พวกเราไปหาอยู่ They're saying, look at these silly fools.พวกเขาก็กำลังดูอยู่ว่าโอ้ดูพวกนี้ดิโง่เง่ามากเลย They're trying to enjoy, they're trying to be happy in the material world. ดูพวกนี้สิพวกโง่เง่าพวกนี้พยายามจะมีความสุขกับโลกวัตถุ This is not the material world. This is just a prison house. ในโลกวัตถุเนี่ยมันก็เหมือนแค่กรงขังเท่านั้น We are all in the prison house.เรากำลังอยู่ในกรงหรือว่าห้องขังร่างกายวัตถุของเราเนี่ยคือกรงขังของเรา And we're forced to stay here. เราก็ถูกให้อยู่ในโลกนี้ And we will be forced to give up one body and take another body. เราก็จะถูกบังคับให้ทิ้งร่างนี้ไปอีกร่างนึง No no I want to stay longer อาจจะอยากจะเฮ้ยขออยู่ต่ออีกได้ไหม Just like when the man is sick or the woman is sick and they're dying So I want to stay longer I have my family ก็เหมือนคนที่กำลังใกล้จะตายครับเป็นโรคใกล้จะตายเนี่ยเขาก็บอกโอ้หมอขออยู่อีกนิดนึงได้ไหมอยากอยู่กับครอบครัวแต่เราก็ไม่สามารถจะอยู่ได้ตลอดเขาก็จะดึงบอกเฮ้ยเวลาของเจ้าหมดแล้วนะต้องไปแล้วนะต้องทิ้งร่างแล้วนะ No I just want to stay a little longer เขาจะร้องไห้ขออยู่ต่ออีกนิดนึงได้ไหม No cannot not
even one moment more ถ้าถึงเวลาไปเราจะมาขอไม่ได้ยังไงเราก็จะต้องไปเดี๋ยวไม่รู้ทํา We're going to take you to see our master Yamaraj พวกยามาทูตก็จะดึงใช่มั้ยไปได้แล้วไปหายมราชWe have to go there and get another one. เราก็ต้องไปที่นั่นไปรับกรรมแล้วก็ไปรับร่างกายใหม่ So that is one temple you have to go to. นั่นคือวัดอีกที่หนึ่งที่เราจะต้องไป If you don't go to the temple of Krishna and Vishnu, then you go to Yamaraj temple. ถ้าเราไม่ไปวัดของกิสนาเราจะต้องไปวัดของยามาทูตแน่นอน And Yamaraj will put you in the hell. ยามาราชก็จะพาเราไปSo we don't want to go there. เราไม่มีใครอยากจะไปนั้นใช่ไหม So we better change the holy name. เราก็ควรจะต้องสวดภาวนามหามนต์ We better hold on to Krishna. เราควรจะยึดติดกับ Krishna ไว้ Krishna is calling all of us to come back home. Krishna กำลังเรียกเราอยู่ให้กลับไปหาพระองค์ Krishna come here himself to seek the Bhagavad Gita.กิสนาเนี่ยได้พระองค์เนี่ยได้อวตารลงมาเนี่ยด้วยตนท่านเองใช่ไหมครับเพื่อที่จะสอนพระกวนกีตาอันนี้เซนต์เดอะโบทีสไลท์พระบุตรเจ้าพันพระองค์เนี่ยพระกิสนาก็ส่งสาวกของพระองค์เนี่ยอย่างเช่นโปปานเนี่ยลงมาเพื่อช่วยเรากิสนาเนี่ยก็จะพยายามทุกวิธีทางเพื่อให้เรากลับไปหาพระองค์แต่เราก็จะคิดว่าไม่ฉันมีความสุขในกรงขังที่นี่ในห้องขังที่นี่เราควรจะอยากออกจากโลกวัตถุนี้ So Bhagavad Gita, Krishna, devotees, naturally, all there to help us to get out.เรามีพระกวนกีตาเรามีกิชนาแล้วก็มีสาวกใช่ไหมครับที่จะคอยช่วยเหลือเราให้ออกจากโลกวัตถุนี้ So we are fortunate we have to take advantage of our good fortune เราเนี่ยเป็นอะไรที่ fortunate มากใช่ไหมครับเป็นอะไรที่โชคดีใช่ไหมที่มีสาวกคอยช่วยเหลือเราแล้วเราก็ควรจะออกจากโลกวัตถุนี้ได้ Okay any question ใครมีคำถามไหมครับถามเลยใครอยากถามอะไรถามไหมช่วยถามอะไรก็ได้ใครมีคำถามไหมตัวตน human life has responsibility ร่างกายมนุษย์เนี่ยเราใช่ไหมมีงานที่จะต้องทำ What is your responsibility งานของเราหน้าที่ของเราคืออะไรget a job make money หางานทำหาเงินใช่หรือไม่ get married have a nice family แต่งงานมีลูกมีครอบครัวที่ดีหรือเปล่า take care of your parents หรือว่าดูแลครอบครัวพ่อแม่ serve your country หรือว่ารับใช้ประเทศของเรา what is your responsibility หน้าที่ของเราคืออะไรเล่นฟุตบอลเล่นฟุตบอลหรือเปล่าว่ายน้ำในทะเลมีทำอะไรสิกะมีกล้วยอะไรสิกะมีสิกะที่สิกะสิกะมีไว้ทำอะไรI don't know what it is. Oh, you don't know what it is. Oh, I don't know what it is. You're very unfortunate. I'm not. I'm so lucky. Sika is for Krishna to pick you up. Yeah. Sika, or the Tukki of us, right? It's a place that Krishna will bring us to Krishna. Money is a little bit.How about like Mata Sita? No, have like Chika? Mata Sita? Mata Sita, your house is very big. Mata Sita. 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 Mata
We are in the ocean, material existence, and Krishna will come from the bank of Garuda to pick us up. อยู่ในมหาสมุทรแห่งความทุกข์ใช่ไหมครับเดรูดาก็เลยจะมาดึงเราออกไปหาพระวิสุทธิ์แต่ว่าถ้าเกิดมีแค่สิกขาก็เขาจะมาดึงเราอย่างนั้นไหมหรือว่าต้องปฏิบัติอย่างอื่นด้วย So Mati is asking, do we need only sikha in order to get to Krishna? With food? Or any other จริงๆเราไม่ได้ต้องการแค่ดุกปีนะครับเราต้องปฏิบัติด้วยแจ็คกิซ่ามาไม่ใช่ว่ามีสิกขาแล้วกูจะไปหากิซ่าได้เราจะต้องได้รับพรจากพระกิซ่าสิกขาหรือดุกปีของเราเนี่ยก็จะเป็นคอยตัวยึดกิซ่าไว้ก็เหมือนตุลสีมาลาใช่ไหมที่เรามีไว้ในคอเราตุลสีมาลาเนี่ยจริงๆเนี่ยมันเป็นมาลาที่ยมทูตเนี่ยจะรู้แล้วนี่เป็นสาวกของกิสซานะเขาจะไม่มายุ่งกับเราถ้าเราไม่มีตุลสีมาลาเนี่ยยมทูตก็รู้แล้วอันนี้ไม่ใช่สาวกนะแต่สิ่งสำคัญที่สุดในกิสนาจิตสำนึกก็คือการสวดภาวนามหาปัญจเราอาจจะไม่มีทุกปีหรืออาจจะไม่มีกันทิมาลาใช่ไหมแต่ถ้าเราปฏิบัติกิสนาอย่างเคร่งครัดเราก็สวดภาวนาไปด้วยเนี่ยเราจะได้พรจากกิสนาอย่างแน่นอนMartavyam satatam Vishnu, Vishnumartavyam najanakra. This is the important, the most important rule to follow is always remember Krishna and never forget him. ในสโลกนี้ก็บอกไว้ว่าสิ่งสำคัญที่สุดก็คือการสวดภาวนามหามนต์ใช่ไหมโดยการคิดถึงพระองค์และไม่ลืมพระองค์เราก็จะต้องฝึกฝนในการคิดถึงพระองค์ระลึกถึงพระองค์ตลอดเวลาเพราะฉะนั้นเราก็ควรจะสวดมนต์ตลอดเวลาก็เหมือนกับว่าเรากำลังบูชาพระปฏิมาทุกวันเพื่อให้เรารู้ว่าเราเป็นทาสรับใช้ของคริชนาคริชนาคือ master we are the servant คริชนาคือ master หรืออาจารย์ใช่ไหมส่วนเราเนี่ยก็เป็นคนรับใช้ we have to train our minds to remember Krishna เราจะต้องฝึกฝนจิตใจของเราให้คิดถึงคริชนาตลอดเวลาWe are doing sadhana bhakti, devotional service in practice. เราทำ sadhana bhakti หรือว่าการอุทิศตนเสียสละรับใช้เนี่ยทุกวัน We are practicing to follow the rules. เราฝึกฝนในการทำตามกฎ We are practicing remembering Krishna. เราฝึกฝนในการระลึกถึงพระองค์ Reading Bhagavad Gita.อ่านพระกวดกีตาสวดภาวนาหรือว่าร้องเพลงเกี่ยวกับคริชนาหรือว่าสวดมันตราหรือว่ามหามนต์ต่างๆสิ่งพวกนี้เนี่ยก็จะสามารถทำให้เราระลึกถึงพระองค์ได้าเราฝึกฝนทุกๆวันไปเรื่อยๆเนี่ยมันก็จะกลายเป็นนิสัยแล้วเราก็จะคิดถึงกิสนาได้ But if you come and when we are chanting Hare Krishna, if you're just into thinking about your mobile phone, then you won't get Krishna.มาสวดภาวนามหามนต์ไทยกิสนาแต่ว่าเราคิดถึงแต่มือถือเนี่ยเราอาจจะไม่ได้กิสนาง่ายๆ
เราก็จะคิดว่าภาษาเราเมื่อไรจะเสร็จว่าอาหารเมื่อไรจะเสร็จจริงๆภาษาเราเนี่ยมันก็คือเป็นสิ่งจีบใช่ไหมก็เกี่ยวกับกิสนาถ้าเราคิดถึง 7-Eleven เนี่ยนั่นไม่ใช่ประสานครับนั่นไม่มีอะไรเกี่ยวข้องกับกิสนาเราควรจะต้องกินอาหารที่ถวายให้กิสนาพยายามอย่ากินอาหารใน 7-ElevenHare Krishna, Hare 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 Krish